도구가 중요하다고 생각하는 사람이야. Yeah, I'm a heartbreaker. Do it for the fun of it. Yeah, I'm a heartbreaker. I hope what a killer. Do it for the fun of it. Wanna be a king slayer. Give me my crown. But I'll to your queen. Give it to me now. But I'll to your queen. はい、ということで皆さんこんにちは、おめぐです。今日はですね、ウォン・ジョンヨ先生にメイクをしてもらうという企画になっております。先生の会社フィット&ブートに行きたいと思います。楽しみ、すごい。ウォン・ジョンヨ先生って皆さんご存知の方もたくさんいらっしゃると思うんですけど、もう本当に韓国ではとても有名な、日本でもそうだけど有名なメイクアップアーティストさんで、ウォン・ジョンヨっていうコスメブランドが、日本でも大人気なんですけど、そのウォン・ジョンヨ先生自体はその TWICE のサナさんだったりモモさんだったりルセラフィムとか、たくさんのその韓国アイドルの方だったりを専属メイクされてる方なので、今日はそんなウォン・ジョンヨ先生に私がメイクしていただけるということでめちゃめちゃ楽しみです。いや、なんかウォン・ジョンヨ先生ってやっぱアイドルメイクをしてるイメージがすごくあるんですけど、私はちょっとアイドルメイクっていうよりかはちょっと女優さんメイクをしてもらいたいなと思って、韓国女優さんに近い、そういうちょっとナチュラルだけど本当になんか自分の良さをすごいもっと引き出してくれるようなメイクをしてもらおうかなと思ってます。すごい、とりあえずヘアだけ終わりました。メイクの前にヘアだけどうですか？いいね、いい感じ。겠습니다。めぐみむにだ。お願いします。안녕하세요。さあ、いよいよ始まります。안녕하세요。 안녕하세요. 저는 메이크업 아티스트 원정입니다. 私本当にウォン・ジョンヨ先生すごいファンなんですけど、今回すごいメイクしてもらうのが楽しみで、今日はちょっと私韓国の大好きな女優さんのキム・ジェヨンさん風にしてほしいなと思ってきました。なんかすごいアイドルのメイクをされてるイメージがすごい強いんですけど、韓国女優さん風っていうリクエストをしたいと思います。 네, 좋습니다. お願いします。まず最初にウォン・ジョンヨのトーンアップベースのピンクで、全体的にこうお顔の少しちょっとくすんでたりとか、黄身っぽい部分を全体的に均一にして明るく、肌のトーンを明るくしていきたいと思います。カバーもしっかりしてくれるんですけど、肌もしっかり密着してくれます。すごい塗った瞬間からめっちゃトーンアップしてる感じがしますね。 네, 완전 한 번에 확 밝아져서 なんかこんな自然につく感じがめっちゃ感動的です。 요것도 제가 새롭게 나온 이 퍼프인데요. 수분을 이렇게 머금어서 좀 촉촉하게 베이스를 하실 수 있게 만든 퍼프인데 싹 코팅해주듯이 발리니까 사실 뭐 파운데이션도 중요하지만 사실 정말 도구가 중요하다고 생각하는 사람이라 さっきの黒い三角のやつだったりを一般的にメイクのアーティストさんはよくすごい使うんですけど、あれはパフの中の空気の量がかなり多い方なので、これかなり空気量が少ないので水をしっかり含んでくれて、マットだったりセミマットのかなり乾燥しやすいファンデーションもこの水を若干含ませたパフで使っていただくことで、本当にむき卵みたいに綺麗にのせてくれる。最近私はこれしか使ってないです。いや、すごい初めて触りました、こんなクッション。 네, 저도 이거 되게 질감 여러 군데 이제 좀 많이 퍼프를 써보긴 했지만 저도 제가 정말 너무 좋아서 출시날만을 기다리고 있는 그런 퍼프고, 진짜 한번 딱 써보고 너무 좋아서 진짜 바로 이건 해야겠다. クッションファンデって好きなんですけど、結構テカっちゃうのも嫌だなみたいなとこがあったんで、すごいちょうどいいというか欲しかった感じです。 아, 이 퍼프의 진가는 웃었는데 광이 나요. 이렇게 반질반질. おお、あ、本当だ。 네. 本当だ、すごい。 이게 なんかマ 진짜 ットなのにツヤがあるっていうのがめちゃめちゃいいですね。 브러쉬가 나왔습니다. 이미 저는 나오기 전부터 제 이 컨실러 판에 엄청 2개씩 갖고 다니면서 쓰고 있었던 건데, 이게 이제 신제품이에요. 이게 근데 모든 분들이 이게 다크서클인 줄 아시죠? 이게 다크서클 아니에요. 이거는 그 온몸의 고랑을 가려야 되는 거라, 다크서클을 가린다고 생각해서 이거 면으로 막 두껍게 가리면 절대 커버 안 돼요. 이렇게.
지금 클로즈업 消えた。 지금 클로즈업 하시는 게 조금 눈좀 깨끗한 느낌을 주기 위해서 이렇게 약간 좀 밝은 핑크톤 이렇게 먼저 해가지고 先ほど目を開けて見ていただいた時の二重の幅は絶対にこのまま維持していただいた方がいいと思います。鼻炎を入れる時に濃い色をしっかり乗せてしまうと逆に目が小さく見えてしまうことになると思うので、なのでやっぱり目元が小さくなんだかすごく小さく見えやすいなっていう方はかなりあまり乗せすぎない濃い色は乗せすぎない方がいいと思います。 그러니까 왜냐면 사람이 딱 나이가 들면서 가장 노화가 빨리 오는 것도 눈이고 눈이 초점이 또렷해 보이지 않는 이유 또한 나이가 들면서 쌍꺼풀이 가려지고 얇아지면서 이렇게 눈빛이 달라지는 거거든요. 근데 되게 초롱초롱한 눈 보면은 쌍꺼풀 라인도 어느 정도 딱 있으면서 눈빛도 보이고 이게 눈이 선명해 보이는 거예요. 특히 저희 이 동양인들은 또 서양 그 분들이랑 다르게 막 쌍꺼풀 라인이 화려하게 크지 않잖아요. 그렇기 때문에 딱 요렇게 있는 요 쌍꺼풀을 지켜야 돼요. 그래서 섀도우를 막 많이 해서 욕심내서 막 이것저것 화려하게 했을 때 오히려 그게 더 반감되면서 이 예쁨을 해치는 경우들이 많아서 저는 일단 그런 부분들을 잘 보면서 이제 살릴 건 살리고 화려할 거 화려하고 이렇게 좀 이런 부분들을 좀 봐가면서 메이크업을 하는 스타일이에요. 確かに二重幅とかにブラウンを思いっきりのせると本当に小さく目が見えちゃったりするんですけど、ブラウンがダメってわけじゃなくて薄くのせればいいってことなんですかね。 연하카라면 괜찮죠. 지금 뭐 아이라이너만 그렸는데 이미 김지현 씨 오고 계신데요? 전 보였어요. やった。 어, 있어. 예뻐져서. 먼저 이 마스카라를 예쁘게 바르는 방법은요. 저 오늘 이 마스카라의 효과를 좀 확실하게 보여드리기 위해서 인조선수를 전혀 안 붙일게요. 요게 1차. すごい。 계속 이렇게 빗어주시면 얘는 길이가 계속 길어지는 스타일이라서 연장도 가능합니다. 오, 예쁘다. すごいいい感じです。なんかもうまつげの存在感があって。 제가 일부러 속눈썹을 막 이렇게 들지 않아서 그렇지 이 정도 컬링해서 이렇게 보시면 길이감이 진짜 길어졌어. 예쁘신데요? 네, 애교살 메이크업도 빠질 수 없잖아요. 그래서 이 컨실러로 제가 또 요거를 사용하는 용도가 뭐냐면 제가 이거를 요 아까 제가 설명했던 요 브러쉬로 제가 항상 메이크업 할 때 보신 분들 아마 아실 수도 있는데 요거를 이제 베이스 이렇게 만들어요. 음. 涙袋はやりすぎるとすごいなんか違和感あるし、なんか私の中で涙袋メイクと眉毛はツートップで難しいメイクだと思ってます。 맞아요. 애교살은 있어야 되지만 자칫 과하게 있을 때 차라리 없는 게 나을 정도로 어려운 부분입니다. 자연스러운 애교살 살짝 만들어줬고요. すごいめちゃめちゃ自然的。なんかもともと涙袋があるって言われそう。 자주 써서 미안한데 사실이에요. 맞아. いつも私がこの三角ゾーンだったり目尻の下に、でアイシャドウでウォンソンヨのアイシャドウの4番のピンクの色をよく使うんですけど、他の動画でもたくさん使ってるんですけど本当にいつもよく使っているので、逆に申し訳ないぐらいです。ピンク、あ、本当だ。あ、めっちゃ違う。これ入れるだけで。 일본 지금 더워요? めちゃめちゃ暑いです。韓国の方が暑いと思ってきたら韓国の方が過ごしやすくて帰りたくないです。 일본 진짜 너무 덥잖아요. 약간 또 한국 더움이랑은 달라요. 저희가 느낀 바로는 일단은 숨을 못 쉬겠고요. いやでもそうだと思います。 한국 오면 주로 뭐 잘 드세요? 私も韓国料理めっちゃ大好きで、辛いのも好きで。 쭈꾸미랑 맛이. 쭈꾸미 때 옷살. 진짜요? 쭈꾸미를 약간 明日食べます。 의외요. 매운맛일 것 같은데? 辛いの好きです。 先生すごい辛いものを好きなんですけど여기 가셨다가는 召し上がる 그냥 병원 가실 수도 있어서 안 돼. その焼きトッポキ食べたら病院オペになっちゃうかもしれないのでおすすめはしないです。辛いの食べるとストレス発散になるんですよ。 그죠? 저도 그 맛에 여기까지 왔습니다. 제가 엽기 떡볶이 진짜 좋아해요.
정말 제가 엽기떡볶이 드셔보셨어요? ないです。 제가 그 엽기떡볶이라고 이제 매우면 아니, 먹으면 끝장나는 그거 있거든요. 근데 그거를 제가 일하는 이제 뭐 저희 뭐 동료들이나 또 걸그룹 친구들도 제가 다 입덕을 시켰어요. 근데 이거 알아주셔야 돼요, 진짜. 일부러 좀 얇게 샤프하게 한번 그려봤어요. 그것보다 좀 약간 아까 이렇게 뭔가 동그란 눈썹이셔서 조금 인상을 좀 더 깔끔하고 또렷하게 좀 보여 보이려고 좀 세련된 느낌 때문에 조금 더 제가 눈썹 아예 모양을 잡아서 조금 더 깔끔하고 또렷한 느낌으로 잡아드렸어요. 사실 뭐 유행이라는 거는 없고 그냥 제가 오늘의 느낌에 맞는 느낌으로 잡아드린 거예요. 변화를 주고 싶을 때 또 가장 또 티가 많이 나게 할 수 있는 또 부분이기도 하고 근데 또 이게 눈썹에 따라서 또 인상이 진짜 많이 달라 보여서 또 눈썹 상담해주는 것도 많이 좋아합니다. 조금 더 이제 그윽하게 눈을 조금 지금 핑크톤을 많이 이제 눈두덩이 깔끔해 같이 부어볼 수가 있어서 이런 데만 약간 그냥 살짝 이건 그냥 갖고 계신 쉐디도 괜찮고요. ああ、なるほど。ほうほうほう、勉強になりますな。 오. 毎日何時間睡眠ですか？ 근데 많이 못했어요. 今慣れてないですね。 잘 쓰고 계시죠? 이거 여러분들? ぜひクイズを보여주세요. かわいいお色。 갑자기 내 유튜브 이제 여러분들 잘 쓰고 これは全顔に塗るわけではないんですか？ 좋은 것 같아요. 私はやっぱり撮影用でこうズームで撮ったりすることも多いので皮脂を抑えるところ部分に使うことが多いんですけど一般の方が使うときはクッションだったりが時間が経ってくすんできたりダークニング現象が起きたりしたときに全顔に使っていただくのも保温効果があるのでおすすめです。目尻を若干上げますね。キム・ジヨンさんのクールな感じ。よっしゃ。 이게 너무 막 못되게 올라간 느낌이 아니라 어차피 눈이 좀 내려가 있어서 좀 내려갔다가 살짝 올라간 느낌. おお、自然。っていうか私垂れ目なんだ。 아니 눈꼬리가 내려갔다기보다 눈 내가 약간 이렇게 생기신 편이어서 네. 그죠? あ、すごい。いつもと全然違う。涙袋もね。 됐어. いや、すごい。なんか本当にすごい。本当にすごいです。 하지만 여기 인중을 좀 짧게 살짝 올리고 근데 이 입술이 좀 어려우실 수밖에 없는 입술인데 이게 막 오버립을 조금 해드리면 확실히 이게 효과가 있으신 립인데 또 그렇다고 해서 무리하게 이 입술을 좀 확장을 해드리기에는 오히려 티가 나실 수 있는 입술이라 제가 マジですか？なんか私自分でオーバーリップやろうとすると唇動けみたいになるんですよ。しっかりこう唇の上にこう線を描いて大きくするぞっていう印象ではなくて、本当線に沿って本当に若干自然に先生が見てるぐらいの範囲にした方が綺麗に見えると思う。 그리고 입술은 이제 입술 당연히 이렇게 오버립만 딱 바르면 당연히 이상한데 립 안에 메인 입술이랑 같이 발랐을 때 좀 같이 보셔야 돼요. 애매하게 입술 오히려 바르는 게 더 네, 그러니까 약간 오히려 좀 이렇게 근데 이국 분들 매트리얼을 별로 안 좋아하신다고 하긴 하는데 그냥 일단 저는 근데 너무 저 뜻대로 바르고 いや、でもおっしゃる通りマット使わないですね。おー。マットね、新しいね。 네, 이거 양국에서는 또 이렇게 많이 해요. 이거 때문에 척수 엄청 어려 보이시는데. 예쁘다. 예쁘시네요? 예쁘다. 핑크로 이렇게 머리 내린 느낌. 입술. っていうかマジですごい。ちょっとダンス。どうなの？全然違う。全然違う。え、全然違う。
すごいんですけど。완성되셨어요? 네! 完成しました。完成しました。すごい。え、すごい。 예쁘신데요? 대단합니다. 감사합니다. なんか本当に今までしたことないメイク。 그러실 것 같아요, 뭔가. 됐! 先生メイクされてる時も季節はもちろんなんですけど、リズム感とかがすごい心地よくて、すごい楽しかったです。 진짜 아, 부끄러운데요? 오히려 너무 그게 너무 좋았어요. 楽しかった本 너무 当 즐거운 に。い 시간이었습니다. やもう本当にありがとうございました。 감사드려요. 自分ではできないようなメイクをしていただいて、新しい自分にも出会えて、で本当にもう素晴らしい商品もたくさん紹介してくださって、本当に勉強になりました。진짜 감사합니다. 많이 애용해주세요. もちろんです。はい。 まだしたい。はい、もうビッグファンになりました。もともとファンだったけど、ビッグファンになりました。 오! 감사드립니다. 감사합니다. 이쁘다. すごい、なんかもう、 저거 終わってるのにこんなんしてくれるんですね。 촬영 그나마는 괜찮아요. 난 실용 200 빼가지고 다시 얘랑 갈아. すごい嬉しい。 다 됐습니다. 今日が一番可愛いです人生で。ありがとうございます。嬉しいです。ありがとうございました。See you again. I hope. 정신 날아가 straight into your heart. ウォン・ジョンヨ先生にメイクをしていただきました。リクエストは涙の女王に出ているキム・ジヨンさんだったんですけど、どうですかもっちゃん。めちゃくちゃ綺麗です。本当にすごい楽しくメイクしてくださったというところと、本当にもうリクエスト以上のことをしてくださったなと。で何より勉強になったし、ウォン・ジョンヨの製品も本当に素敵だったし、とてもいい体験ができました。はいはい、こんな感じになったので、今からは韓国料理を食べに行きます。はい、ということでウォン・ジョンヨ先生にメイクしてもらいました編終了です。先生の方の YouTube にも載っているので、そちらもぜひチェックしてみてください。ということで以上おビグでした。またねリップがねすごいんですよね。伝わるかな。髪もすごいいいよね。はい、こんな感じです。 Yeah, I'm a heartbreaker. Do it for the fun of it.